됐다. 어디로 돌리냐? 나이샷! 나이샷! 같이 봐야지, 같이 봐야지. 많이 알고 이거가 점프를 해야지 마. 이거 바로 밟았어. 그렇지. 오해, 집중. 한육. 이거는 친다고 했던 거야. 진짜 떴더라고. 서울에서 너도 안 나가지 마. 거기 막아야 돼. 시간. 태우가. 1대1이야. 솔직히 진짜 디펜스만. 됐다, 3, 쏴. 쏴야지. 나이스. 됐다. 나이스. 아. 원래 이거 이렇게 하라고 있는 거야. 이거 쓰는 것보다는 아 먹어. 은실. 카스라도 뿌려야 되는 거 아닌가? 이거 더 없어? 우리 이러다 넘어뜨리면 어떡해? 태우야 뒤로 가야지 뒤로. 괜찮은 거야 민준아? 야, 네가 공격이잖아. 아래 스톱이 살짝 안 맞아. 거기 말고 여기 위로 올리라고. 지금 아니지. 그 여기 넣어야 아빠가 담은 거 있잖아. 바보야. 한산 아니라 나이스. 굿샷. 집중해. 너 들어가야지. 아, 찬혁 길을 막아야지. 뭐라고 민준아? 잘하고 있어. 너 이거 탄산인 줄 알았다. 네? 나이스 권율. 잘했어. 뭐? 괜찮아. 맞춰봐. 바꿔 먹어야지. 잘했다. 레드볼. 끝까지. 아이, 야, 12분 같이 막아야 돼. 잘했어. 쫓아가야 돼. 싸봐. 스크린 걸고 쏴야지. 야, 파울하지 마. 천천히 해, 하나씩.
여기서 딱 왼쪽으로 이렇게 국정 형태를 이렇게 하는 게 나을 것 같아. 근데 이거 이게 뭔 축하냐? 야, 나 이거 봤어. 그 뭐냐, 두바이에서 봤어. 아니? 이거 두바이에서 그거잖아. 다음에 스크린 걸어주고. 스크린 걸어줘. 뒤로 빠지면 어떻게 하냐? 뭐해 하이패스야. 야, 이거잖아. 루즈 알리파. 그냥 뭐 하는 거야? 야, 이거잖아. 이거 딱 손 이거잖아. 잡았을 때 해야 되는 거야. 이거 왜 참고해? 그래서 만들고 있는 거야. 같이 들어가야지. A가 아닐까, A가 아닐까. 같이 들어가라니까. 이렇게 나눠서 해보고 싶어. 세기는 이거 해서 말이야. 민호 같이 손 들어야지. 그렇지. 못 들어가게. 얘들아, 나 잠깐. 또 들어가지 마 민욱이. 야, 태현아. 이게 그냥 저거. 나이스 샷. 나이스 잘했어. 두 손으로 잡아야지. 일대일 걸잖아. 한 번 더 빼고. 아니, 양이 더 많아. 나는 보이는데 너는 왜 못 쏘냐 그거를. 만족이야. 그거는 사진이. 이거 여기 올리고. 쏴. 늦었어. 아, 그래. 사냥 어떻게? 아 오케이. 자 와봐. 내 쌍꺼 해줘. 자, 이거보다 이게 좀 더 못배웠네. 아니, 거기서 찍으면 안 돼, 여기서. 아니, 이거 거꾸로 다시 교체. 다시 해야 돼. 다시 엠을 만들어. 이게 뭐 하는 건지. 부르자. 아니, 파워를 살리. 루즈 알리파, A대 아니다. 여기서 두개 하고. 얘들아 엑스 라지 사이즈 25mm 있잖아. 없어 내가 뭐. 공 받아야지. 야, 던져. 근데 사이즈. 형이 하자 봐봐. 형이 봐봐. 사이즈 뭐야 사이즈. 뭔데 이거 친이야. 아 플렉스야? 엑스라지. 풀스니까 이거겠지. 이거 엑스라지. 여기서 이거는 좀 야, 민준아. 이거 엑스라지. 아, 손만 들어 손만. 그냥 나 일단 이 겜지가 두 개 이거 막았어. 백업. 아이 말지. 앞에 여기 다섯 개다 여기 앞에. 가. 해봐. 그렇지. 나이스. 아 이게 아니잖아. 아니 이게 두 개가 아파 보고 이거 살짝 이렇게. 없어. 손만. 없어요? 나이스. 야 하트는 하나만 해. 하나만. 내가 이 앞을 보게. 여기 아니 다 앞을 보게. 안 되지. 패스해야지. 같은 편. 여기서 나가. 그래 1대1 돼. 여기가 아니지 않아? 여기가 괜찮아. 빨리 일어나. 여기가 이쪽에다가 이거 높에 세 개 닦고 그리고 이쪽 위에다 두 개 닦고 이거 하나 놔. 나이샷. 야 한번 좀 올려봐. 아무 생각 없이 같이 가야지. 야, 이 공을 쳐다만 보고 있냐? 서로 내밀어줘야지. 한 번 더. 아 맞아 이번에 처음에 이렇게 세 개. 스크린. 나이스. 그리고 이쪽.
이쪽 두 개. 아니 뭐야? 그다음에 나머지 너네야 너네. 그렇지. 나이스. 아이. 안내 말씀드립니다. 현재 진행되고 있는 A코트 경기가 끝나면은 관계가 순위를 발표하고 여기다 6강 토너먼트를 시작하도록 하겠습니다. 나이스 샷. 한 번 더. 한 번 더. 그렇지. 먼저 종료된 고등부 순위를 말씀드리겠습니다. 고등부 A조 1위 용훈이와 친구들, 2위 애플, 밀어내야지. 3위 딱 먼저 해. 고등부 B조 1위 김현우와 친구들, 2위 샤도우 베이백, 3위 PYG 순으로 되겠습니다. 장초야 2초야. 그냥 던져야 돼. 던져. 나오라고 자, 예선 경기가 모두 종료되었고요. 6강은 중등부 먼저 양쪽 코트에서 진행합니다. 중등부 순위를 먼저 말씀드릴게요. 중등부 A조 1위 승기와 친구들, A조 2위 영국중학교, A조 3위 양주코리아 1, 중등부 B조 1위 양주코리아 2, B조 2위 베스트 1, B조 3위 양주코리아 3위입니다. 저기 A도 하니까 6강 경기 안내해드리겠습니다. 6강 A코트 영국중학교대 잠시만요, 죄송합니다. 서울 남편만. A코트 베스트 원대 양주코리아 1, B코트 영국중학교대 양주코리아 3 야 뭐해 새끼야. 경기 준비해주세요. 빨리 가만히 둬. 물 하나 챙겨가도 괜찮겠지? 경기는 시간 관계상 바로바로 진행하도록 하겠습니다. A코트 베스트 원대 양주코리아 1, B코트 영국중학교대 양주코리아